呆地站在镜子前，笨拙系上红色领带的结，将头发梳成大人模样，穿上一身帅气西装，等会儿见你一定比想象美。一追再追，只想追趕生命裏一分一秒，原來多麼可笑。只差一點點，即可以再會面。可惜偏偏剛剛擦過。喂，其實咧，你中意佢啲咩啫？在那天，彷彿白紙一張，明眸一雙，亦像流離雪亮。追咗佢咁耐，你唔攰咩？渴望被成全，努力做人，誰怕氣喘？但那終點掛在那天邊。嗱，追女仔最緊要口甜舌滑，就好似嗱，我教你啦，識約一定係約佢食盤菜。盤菜用料一般都會包括蘿蔔、枝竹、魷魚、豬皮、冬菇、豬肉、花甲、帶下發財、蒿豉。盤菜嘅食物會按一定嘅次序，一層疊一層，由上至下排好，由上至下逐層逐層咁食落去。上層會放啲名貴啲或者需要食鮮嘅嘢，而下層就會放啲容易吸收啲汁嘅材料。雖然傳統上盤菜以木盤盛載，但係現時大部分已經改用金屬盤或者陶瓷盤，跟住成班坐埋一齊，咪容易咯。Adi 啊，其實我想約你去盤菜宴，唔知你得唔得閒？但係子華已經約咗我咯喎。Let it go, let it go, can't hold it back anymore. Let it go, let it go, turn my back and turn the door. And here I stand, and here I'll stay. Let it go. 花甲、帶下、發財、蒿豉。啱撳咗。咪有人係咁樣嘅，唔係好似我撳咗。係好唔開心，唉咁樣咯。做咗3次喎呢個動作。佢係咁㗎啦，嗱，追女仔最緊要口甜舌滑，就好似就好似咁fail 咗啊 fail 咗。哦，做咩啫？我睇到。我睇唔到喎，可唔可以揾人 description 啊？你咁樣學我隻腳都得嘅。包緊條水。